ครับ สวัสดีครับพ่อแม่พี่น้อง FC แฟนช่องเซียนหนองคาย มาพบมาพ้อกันในช่วงเช้าๆ วันหวยออกเนาะพี่น้อง เดี๋ยวก็สิมาลงสรุปโค้งสุดท้ายให้ โอ้ย หน้าก็หกๆ พี่น้อง ฮ้อน หน้าดำเบิด ยากจักยากอีหยังแหน่ คลิปก็บ่ได้ลง มื้อนี้ก็สิมาเฮ็ดจ่อๆ ให้ จักสิเข้าบ่ บางอย่างก็หลุดเนาะพี่น้อง เข้าแต่ 6 ให้ 5 กับ 6 บัดเข้า 6 6 บัดมาหลายโพด ไอ้คลิปก่อนน่ะที่ว่าลงไปแต่ทีแรก มันก็มี มันเบิ้ล คันมันเบิ้ลก็สิเป็นเบิ้ล 8 เบิ้ล 6 เพราะว่าเลขมันมาตัวเดียวเลยพี่น้อง มาตัวเดียว อันคือบางอย่างมาชนกัน เดี๋ยวก็สิเฮ็ดกับไอ้ สิเขียนไว้ให้อยู่ดอก เพราะว่ามันย้านว่า มันคล้ายๆ เลขตัวเก่าแหมพี่น้อง เลขตัวเก่า คันจับไปจับมาก็ยังมี 60 คือเก่าอยู่ มันสิเป็นไปได้อยู่บ่ หรือมันสิเป็นบนล่างจั่งซี้บ่ มันออกล่างแล้วมันสิไปออกบนบ่พี่น้อง เสียเนาะ เขียนไว้เสียเนาะ แป๊บหนึ่ง อันเลขเก่า ย้านมันออกมาซ้ำ ออกมานำก้น จับแล้วอะเป็นเลขตัวเก่าแม่นพี่น้อง เป็นเลขตัวเก่าคือเก่าน่ะ เห็นบ่นี่ 66 เดี๋ยวจะเกิดกลับกล้องให้เบิ่ง แล้วก็สิมาจ่อๆ ให้ แต่ว่าก็ว่ามันเบิดซุตู้ ว่ามันแขนแล้วล่ะพี่น้อง คันสิเอาหางเดียวก็ย้านมันหลุด เลขบ่เกินนี้ดอกพี่น้อง เพิ่นสิลงมันสูตรอันล่างกับบนเป็นชุดเดียวกันเลยเนาะ เป็นคลิปแรกลงให้เป็นชุดใหญ่ ชุดนี้ก็มันสิเข้าอยู่ ตัวเด่นมันสิมีอยู่สามตัว บางอย่างนี่ มันมี ใช่ละ บางอย่างนี่มันมี 340 เอาไปใส่กับ 6 กับ 5 มันเข้าที่ 06 60 อันนี้ก็สิเอาเลขเด่นสามตัวประกบใส่สองตัว ให้โลดพี่น้องเนาะ เอาแคบๆ เลย เฮาก็เล่นบนล่างไว้ เข้ามาแล้วก็ฝากกดไลค์กดแชร์กดติดตาม เพื่อเป็นกำลังใจเฮ็ดคลิปต่อไป ยากหลายพี่น้อง หน้าก็ดำตากแดด ฮ้อน อากาศมันฮ้อน มื้อนี้สิผ่านบ่ ว่าแต่เซียนก็ลงทุนไปแล้วล่ะ สิว่าฝันก็บ่ฝันพี่น้อง ซื้อไว้แล้วก็บ่ฝัน แต่ว่าเซียนซื้ออันนี้ไว้แล้วล่ะ รัฐบาลนี่ใช่ล่ะ สิว่าบ่ให้เบิ่ง รัฐบาลไทยนี่ก็ซื้อชุดนี้ไว้พี่น้อง 82 กลับหัวบ่ 82 เด้อ ล่าง แต่ว่าเซียนให้ไปก็ซื้อไว้เบิดละพี่น้อง ซื้อไว้ทุกตัวแล้ว บ่หลายตัวดอกเนาะ โค้งสุดท้ายงวดนี้ ก็เบิ้ลก็จับให้อยู่ อัน 66 คือสิบ่จับดอก พี่น้องมักก็จับเอาเด้อ แต่ว่ามีอยู่ เอาก็ได้เวลาสมควรก็เบิ่งหวย อ้าว โค้งสุดท้าย จะเอาแบบไหนอีก อัน ตัวประกบ เลขเด่นบางอย่างนี่มันได้ เลขเด่นมันได้ 340 เด้อพี่น้อง งวดบางอย่างนี่ บัดนี้ อันนี้มันเป็นคลิป อันนี้เป็นคลิปแรกที่ลงให้ เห็นบ่ คลิปแรกที่ลงให้เนี่ย แต่ว่าก็เป็นเลขตัวเก่าซ้ำๆ พี่น้อง เป็นเลขตัวเก่าซ้ำๆ เห็นบ่ หลัก 10 มี 4 2 6 หลักหน่วยก็มี 0 8 6 6 นี่สิย้ำอยู่ตลอด บัดนี้ 8 กับ 6 นี่มันมาคู่คี่กันพี่น้อง เบิ่งมันสิมาบ่ บัดนี้ก็เลยมาเฮ็ดจ่อๆ เป็นสูตรบนล่างเลยเนาะ เป็นสูตรบนล่าง บัดนี้เซียนก็เลยจับ สิแคปเอาตัวนี้ก็ได้เด้อพี่น้องเด้อ แคปตัวนี้ไว้เบิ่งก็ได้ จับกับหลัก 4 แม่นบ่ หลัก 4 เซียนบ่จับ เซียนก็สิไปมาอ้างอิงตัวนี้ เอา 8 กับ 6 จับใส่กัน อ้อ 6 มันส้น 6 แหม ก็เลยจับ ถ้า 4 ก็มันก็ได้ 4 40 บ่จับ ได้ 48 48 46 แต่ว่า 40 นี่เซียนบ่ได้จับ นี่หลัก 2 ก็ 28 20 26 หลัก 6 6 มันเป็น 6 สองตัว หลัก 6 ก็ 66 68 60 อันที่บ่จับก็คือ 40 เด้อพี่น้องเด้อ อ้าว คันมักก็จับเอา มาเบิ่งตัวเด่นสามตัว มาทุกงวดพี่น้อง มาตัวหนึ่ง บางอย่างนี่ได้ อันนี้สูตรสอง บางอย่างนี่ได้ 340 มันก็เลยเอาไปจับใส่ 5 กับ 6 มันก็เข้า 60 งวดนี้ได้ 8 ได้ 8 กับ 2 กับ 0 เอามาจับใส่ 8 กับ 6 เนี่ย 8 ส้น 8 เองพี่น้อง ถ้ามันมา 8 มันก็สิเป็นแบบ 8 88 68 ก็ 80 82 ถ้ามา 6 ก็ 62 60 68 ก็จับไปแล้วเนาะ อันนี้มันเป็นบนล่างเด้อพี่น้องเด้อ แต่ว่าอันใดเพิ่มเติม แต่ว่าคลิปตัวนี้บ่ได้จับ 20 แต่ว่าคลิปก่อนน่ะมี เช่นว่ามันคือสิบ่กอดคอกันดอก หรือจั่งใด หรือมันสิมานำกัน แต่ว่าเซียนก็ลงทุนไว้อยู่ดอก แต่ว่าก็คาดว่างวดนี้เนาะ เดี๋ยวสิขีดเส้นใต้เพิ่มเติมให้จักหน่อย ขีดเพิ่มเติมจักหน่อย อันนี้คลิปแรกบ่ได้ขีดเนาะ เซียนก็สิมาขีดตัวนี้เด้อพี่น้องเด้อ อันนี้ก็แถวนี้ก็กันไว้ 60 ก็สิเอาก็เอา เอา มีส่ำนั้นล่ะ บนล่างเด้อพี่น้องเด้อ แต่ว่า 82 นี่เซียนนี่มักแฮงเนาะ เอา เข้าใจตามนั้น เลขวิ่งก็นี่แหละ เป็นตัวประกบวิ่ง วิ่งก็มาให้วิ่งตัวนี้ ให้วิ่ง 8 กับ 6 อันนี้มาประกบเป็นตัวเด่นเนี่ย แต่ว่าก็จับให้แล้วล่ะ มันมีแค่นี้ เลข 9 เลข 5 เลขอิหยังที่บ่มี บ่ต้องไปจับพี่น้อง เลข 9 เลข 5 เลขที่เขาดังๆ มา บ่มี เลข 7 บ่มี เอา พิจารณาเอาเนาะ เอา สุดท้ายนี่ก็ให้พี่น้องเอฟซีแฟนช่อง มีโชคมีหมาน ร่ำๆ รวยๆ สู่ผู้สู่คนครับ สวัสดีครับ